ปิ้นทำเหียหล่นหาย กิ๋นแก้กระหายในใจ๋ม่วนเศร้า น้ำต๋าย้อยหยดมันละอดแต๊เล่า 12 เดือนเป็ง หื้อเล็งผ่อหัน ของหวานข้าวมันยกตานปันหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าได้ดักดานดื้อ หื้อป้อแม่เขารอ ขันข้าวขันน้ำทำตานเต๊อะหนอ ป้อแม่เปิ้นรอ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกเมื่อค่ำยามแลงของแต่ละวัน 19 นาฬิกา 5 นาที เถิง 20 นาฬิกาโดยประมาณ วันนี้ก็เจ้นเดียวกั๋น ปะกั๋นเป๋นวันอังคารตี้ 26 เดือนเมษายน พุทธศักราช 2565 เป๋นวันอังคารประจ๋ำสัปดาห์ เดือน 9 เหนือ แรม 10 ค่ำเนาะ แรม 10 ค่ำ วันนี้เป๋นวันอังคาร ปากั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระ สมาทานแก้วห้าโกฏาก แล้วก็ไหว้พระนบธรรม เป๋นลำดับไป สวดเจริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เป๋นลำดับ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็โยขันแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนานัง โมกขะปะเวสายะ อุจุกะมะโก ธัมโม อะยัง อุจุกะมะโก อะยัง สันติกะโร ทุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมะฐานะทายะกาจาริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อัจจกะมา ยะถาพะลัง ยะถามูละหัง ยะถา Akusalanṃ ye mayaṃ buddhā dhammā saṅghā kammaṭṭhānadāyakā cariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamattā nākāravā makārimhā te mayaṃ accayaṃ accayato disvā yathā dhammaṃ paṭikaroma tesaṃ no bhante buddhāti ratanapañcakaṃ anukampaṃ upādāya tesanto accayo no bhante accayaṃ accayato paṭiggaṇhantu khamantu āyatiṃ saṃvareyāma āyatiṃ saṃvarissāma na punevaṃ paṭikarissāma. Buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhā. Pūjā lahe pūjā yato buddhe yadi vā sāvake papañca samatikante tiṇṇe sokapariddeve te tādise pūjā yato nibbute akutobhayena sakkapuññasaṅkhātuṃ ime tāmapi kenaci iminā aggidūpamuppārājadānaṃ iminā aggidūpamuppārājapūjā katvā kammena metteyya buddhassa dassanañca labbhā mahāsevānubhāvato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāye na gāmā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Itipi so bhagavā dānapāramīsampanno dānaupapāramīsampanno dānaparamatthapāramīsampanno, itipi so bhagavā sīlapāramīsampanno sīlaupapāramīsampanno sīlaparamatthapāramīsampanno, itipi so bhagavā nekkhammapāramīsampanno nekkhammaupapāramīsampanno nekkhammaparamatthapāramīsampanno, itipi so bhagavā paññāpāramīsampanno paññāupapāramīsampanno paññāparamatthapāramīsampanno, itipi so bhagavā viriyapāramīsampanno viriyaupapāramīsampanno viriyaparamatthapāramīsampanno, itipi so bhagavā khantipāramīsampanno khantiupapāramī สัมปันโน ขันติปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปะระมัตถะปารมีสัมปันโน อิติปิโส ภะคะวา โส ภะคะวา อิติปิ อะหังสุขิโตโหมิ อะหังอะเวโรโหมิ อะหังอะพยาปัชโฌโหมิ อะหังอะนีโฆโหมิ อะหังสุขีอัตตานังปะริหะรามิ ตัสสะสุทิสสะ สัพเพสัตตา อะเวราโหนตุ อะพยาปัชฌาโหนตุ อะนีฆาโหนตุ สุขีอัตตานังปะริหะรันตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสะนัง ยัมหิ เจวานุยุญชันโต รัตตินทิวะ มะตันติโต สุขัง สุปะฏิสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิ คุโณเปตัง ปะริตตันตัง ภะณามาเห กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สะโก อุจุจะ สุหุจุจะ สุวะโจจะ สะ มุทุ อะนะติมานี สันตุสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลลาหุกะวุติ สันตินทริโย จะ นิปะโก จะ อัปปะกัปโภ กุเรสุ อะนานุกิโท นะจะ คุฏฐัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตัตถิ ตัสสะ วา ถาวะระวา อะนะวะเสสา ทีฆา วา เย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐา วา เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตา วา สัมภะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโรปะรัง นิกคุปเพทะ นะติมัญเญทะ กะถาจินัง กิญจิ พยาโรสนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิ จะยะ มะตา ยะถา นิยัง ปุตตัง อายุสา เอกะ ปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโรกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะญาโณ วา ยาวะ ตัสสะ วิกะตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขทัง นะหิ จาตุกัพพะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิสะจาตินัง ทิพะมันตะกะตัง วิยะ ยันนาเสติวิสัง โฆรัง เสสัญจาปิ ปะริสะยัง อะนะเขตัมหิ สัพพะทา สัพพะปาณินัง สัพพะโสภิ นิวาเรณิ ปะริตตันตัง ภะณามาเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเทหิ เม ชัพพะยาภุเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จตุปาเทหิ เม เมตตัง เมตตัง พะหุปาเทหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปปะโต หิงสิ มามัง หิงสิ พาหุปะโต สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะ เกวะลา สัพเพภัททะรานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิวิชิกา อะหิวิชิกา สัตตะปะฏิ อุณานาภี สะระภู มูสิกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกคัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะ สะโท ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะนิทุกโข โหมิ อะหัง อะพยาปัจโจ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหารามิ สัพเพ สัตตา สุขิตา โหนตุ นิทุกขา โหนตุ อะเวรา โหนตุ อะพยาปัจจา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ อิทัง โน ปุญญะภาคัง ราชานิ ราชาทีนัญจะ สัพพะสัตตานัง เทมะ อิทัง โน ปุญญะลาภัง ปุญญะพะลัง นิพพานัสสะ ปัจจโย โหตุ โน นิจจัง เอาละ สาธุชนคนดี ได้ฟังอรรถธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า เมื่อค่ำยามแลงของวันอังคารวันนี้ ตางเครื่องลิงก์วิทยุก็ดับดับหยุดหยุด ญาติโยมเหย ต้องทนกั๋นไปหน้อย บ่ฮู้ว่าเป๋นจาใดเนาะ ดับดับหยุดหยุด อยากจะดับก็ดับ อยากจะหยุดก็หยุด ญาติโยมมันต้องทำใจ๋ เพราะฉะนั้นของบ่หันตั๋วก็ได้ผ่อได้แค่ต๋าเนาะ เพราะฉะนั้นรายการเสียงธรรมก่อนหลับต๋าก็เป๋นอาหารใจ๋กับบรรดาญาติโยม วันนี้ก็คงจะออกก่อนรายการ 15 นาทีเนาะ เพราะจะได้ไปเตสนาธรรมญาติโยมตี้อยู่ในบ้านเถิงแก่กรรม ก็ถือว่าเฮาได้อาศัยพุทธมงคลตังหลาย ได้อาศัยข้าวน้ำจากญาติโยมตี้เปิ้นล้มหายต๋ายจาก ก็จ๋ำเป๋นจะต้องไป ค่ำคืนนี้จะได้อู้ธรรมะในพระคาถาตี้พระองค์ทรงรับสั่งเถิงคุณธรรมหกประก๋าน ว่าด้วยผู้ปฏิบัติอยู่ในคุณธรรมหกประก๋าน ผู้นี้นั้นเฮาตถาคตเปิ้นฮ้องว่าพราหมณ์ นึ่ง ละความยินดี พุทธเจ้ารับสั่งว่าละความยินดี พระองค์รับสั่งหื้อละความยินดี ความยินดีคืออะหยัง ขึ้นจื้อว่าความยินดีนั้น ท่านตังหลายเฮามีความยินดีด้วยกั๋นทุกคน ท่านตังหลายมาวัด ก็มีความยินดีตี้จะมาวัด มาฟังเตสน์ มาฟังธรรม ถือศีลกิ๋นเพลเนาะ ท่านตังหลายต้องมานั่งอยู่ เพื่อจะฟังน้ำฟังธรรม สมาทานศีลห้า สวดมนต์ไหว้พระ ตลอดจ๋นบางทีบางครั้งก็มา เปิ้นฮ้องว่ามาบำเพ็ญจิตตภาวนา ไหว้พระนบธรรม ปราศจากก๋านเสียงกลิ่นรสโผฏฐัพพะโดยประก๋านตังหลาย อันนี้ก็ถือว่าเป๋นส่วนนึ่ง ละความยินดีในก๋านตี้จะสัมผัสสิ่งต่างๆ รูปเสียงกลิ่นรสโผฏฐัพพะ ประก๋านตี้สอง ละความบ่ยินดี ความบ่ยินดีตี้พระองค์หื้อละ ความบ่ยินดีตี้พระองค์หื้อละ หมายความว่า ความบ่ยินดีในตี้สงบสงัด ความบ่ยินดีในตี้สงบสงัดเป๋นต้น ความวิเวกอยู่ในป่าเขาลำเนาไพร อันนี้ถือว่าพระเจ้าพระสงฆ์องค์สามเณรฆราวาสญาติโยม ก็เวลามาแล้วก็บ่อู้กั๋นนัก บ่เจรจากั๋นหลาย อันนี้คือละความบ่ยินดี ประก๋านตี้สามคือความเยือกเย็น มีความเยือกเย็นประก๋านตี้สาม คนเฮามักจะฮ้อนอยู่เป๋นประจ๋ำ นั่งพ่อง พัด ต้องพัดไปเรื่อย เพราะว่ามันฮ้อน คนเฮามันจะฮ้อนอยู่เป๋นประจ๋ำ ถูกไฟแผดเผาอยู่เป๋นประจ๋ำ ปกติคนเฮาเป๋นอย่างนั้น มันจะฮ้อน ในโบสถ์ก็ฮ้อน ในวิหารก็ฮ้อน ตังในศาลาก็ฮ้อน โยมจะอุ่นข้าวอุ่นแก๋งก็ต้องติดไฟ ละข้าวแก๋งได้ฮ้อน จะต้มน้ำก็ต้องใจ๊ไฟ อันนี้ถือว่าไฟจากก๋านหุงข้าวต้มแก๋งก็ฮ้อนเหมือนกั๋น แต่บางทีบางครั้งเฮาก็จ๋ำเป๋นจะต้องเอามาเป๋นเครื่องประคับประคองเฮาในก๋านตี้จะดำเนินชีวิต ปฏิบัติจิตภาวนา ตี้เฮาสั่งสอนอบรมกั๋นมา ประก๋านตี้สี่ บ่มีอุปาทิ หมายความว่าอุปกิเลสตังหลายตี้มีอยู่ อภิชฌาวิสมะโลภะ ความบ่ละโมบบ่สม่ำเสมอ ก๋านเพ่งเล็งโทสะร้ายกาจ บ่ถือตั๋วบ่มานะกระด้าง เลินเล่อ ประก๋านตี้ต้านเรียกว่าอุปกิเลส สิ่งต่างๆ เหล่านี้เฮาพยายามละ หื้อมันมีก็น้อยลง ต้านตังหลายปฏิบัติก็ตั้งใจ๋ว่าเฮาปฏิบัติเปื้อหื้ออุปกิเลสตังหลายเหล่านี้หมดไป ลดไป น้อยลงไป มีเหมือนกั๋น แต่จะไปหื้อมันมีนัก ประก๋านตี้ห้า ครอบงำโลกทั้งมวล หมายความว่าเถิงขันธโลกตี้อยู่อาศัย บ่ใจ้โรคภัยไข้เจ็บ หมายเถิงขันธโลก ขันธะก็หมายความว่าร่างก๋ายสังขารเฮาเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ สังขารตังหลายของเฮาเหล่าเนี้ย ครอบงำก็หมายความว่ามันเป๋นไปต๋ามขันธ์ หื้อฮู้เต้าตันความเป๋นจริงของรูป รูปจะต้องแก่ เวทนา ความเจ็บไข้ได้ป่วย สัญญา ความจ๋ำได้หมายฮู้ สังขาร สรีระร่างปรุงแต่ง วิญญาณตี้เคลื่อนไหวไปมา แล้วเฮาจะบ่ได้เคิบเคิ้ม หลงใหลละเมอ เพ้อพก เสียอกเสียใจ๋ ในเมื่อประสบกับขันธ์ตังหลาย ดีกาบ่ดีกานี่แหละ พุทธเจ้าหื้อรับสั่งว่า หื้อครอบงำโลกทั้งปวง คือขันธโลกนั่นเอง ประก๋านสุดท้ายมีความแกล้วกล้า มีความแกล้วกล้าก็คือต้านหมายเถิงวิริยะเพียร ว่าเฮาหื้อมีความเพียรตี้เป๋นประก๋านสำคัญ แถมอย่างนึ่งหื้อมีความเพียร หื้อมีความเพียร นะ เฮา เมื่อเฮามีแล้วก็จะสำเร็จความประสงค์ได้ นักเรียนเฮียนหนังสือต้องมีความเพียรแล้วก็สำเร็จจั้นนั้นจั้นนั้น ประโยคนั้นๆ พระเณรตี้เฮียนหนังสือต้องมีความเพียรในก๋านศึกษาเล่าเรียน เพราะจื้อว่าก๋านศึกษาเล่าเรียนนั้นจริงอยู่ ลำบากตรากตรำก็ต้องมี บ่สนุกสนานเหมือนก๋านแอ่วเตร็ดเตร่ เพราะว่าโยมเมื่อศึกษาเล่าเรียนก็ต้องลำบาก เมื่อมีความเพียรก็หื้อสำเร็จต๋ามประสงค์ได้ พระเณรตี้เฮียนหนังสือก็เหมือนกั๋น ฉะนั้นในคุณธรรมหกประก๋านเนี้ย สมเด็จพระสัมมาสัมพุทธเจ้าประสงค์หื้อผู้ปฏิบัติเถิงก๋านสิ้นตัดกิเลส สิ้นกิเลสตัดกิเลส เถิงซึ่งเป๋นสมุจเฉทประหาร เมื่อปฏิบัติในคุณธรรมเถิงหกประก๋านนี้ ละความยินดี ละความบ่ยินดี มีความเยือกเย็น ละอุปาทิ ครอบงำโลก และมีความเพียรเปียแล้ว ผู้นั้นก็จะได้เถิงความสิ้นไปแห่งอาสวะกิเลส แล้วผู้นั้นก็จะได้จื้อว่าเป๋นพราหมณ์ต๋ามตี้สมเด็จพระสัมมาสัมพุทธเจ้า ฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้บัณฑิตชน คนผู้ฮู้ ต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธก ยกหื้อบรรดาญาติโยมสาธุชน ท่านผู้ฟังตังหลายตี้อยู่ตางบ้าน ฟังเป๋นมังคละ หื้อเป๋นประโยชน์ หื้อเป๋นมงคล ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป ก๋านดำเนินชีวิตของเฮานั้นจ๋ำเป๋นจะต้องเนื่องด้วยสิ่งอันพึงปรารถนา ก็คือสิ่งตี้เฮาปรารถนาในสิ่งตี้ดี คือละ ทำความดีหื้อเถิงพร้อม บ่ทำบาปทั้งปวง ทำกุศลหื้อเถิงพร้อม ทำจิตใจ๋หื้อใสๆ เป๋นกำสอนในตางพระพุทธศาสนา เป๋นกำสอนตี้ทุกคนจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ในก๋านดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้ สมคุณสมก้า อย่างน้อยๆ ก็ขอหื้อละความโลภ ความอยากได้ สิ่งของของคนอื่นมาเป๋นของต๋น เปิ้นฮ้องว่า โลโภ ธัมมานัง ปริปันโถ ความโลภเป๋นอันตรายแห่งธรรม โทสะ ความโกรธคิดประทุษร้าย สิ่งนี้ก็เหมือนกั๋น บ่เยี่ยมโหด เพราะผู้อันโทสะครอบงำจิตแล้ว ย่อมเป๋นผู้มืดมนอนธการ บ่เล็งหันผิดและชอบ เป๋นผู้ผุนผัน ขาดความรอบคอบ ทำอะหยังรุนแรงเกินพอดี เป๋นเหตุทำร้ายมิตรภาพ มิตรสัมพันธ์ หื้อเสียสิ้นไปใน สร้างศัตรูหื้อเกิดขึ้นเสมอ โมหะ ความหลง ได้แก่ความลุ่มหลงเป๋นเหตุหื้อเกิดความมัวเมาประมาท เป๋นเครื่องห่อหุ้มดวงปัญญา บ่หื้อทราบชัดในอริยสัจสี่ และสามัญลักษณะ เป๋นเหตุหื้อทำกรรมชั่วช้าลามกในได้ต่างๆ เพราะธรรมมืดมน บ่หันอรรถหันธรรม เป๋นศัตรูตั๋วร้ายตี้อุกอาจประทุษร้ายจิต เหตุนั้นสมเด็จพระธรรมสามิตร จึงได้ตรัสแสดงโทษเถิงโมหะเอาไว้ว่า โมหะ ภิกขเว อันตรา มะโล อันตรา ปัจจัตติโก อันตรามิตโต อันตราวะทะโก ภิกษุตังหลาย โมหะเป๋นมลทินของใจ๋ เป๋นข้าศึกของใจ๋ เป๋นศัตรูของใจ๋ เป๋นตั๋วกิเลสคอยประหารใจ๋ และท่านจัดว่าเป๋นไฟก๋องนึ่ง เรียกว่าโมหัคคิ ไฟคือโมหะนะ อันตรามะโล อันตราปัจจัตติโก อันตรามิตโต อันตราวะทะโก ภิกษุตังหลาย โมหะเป๋นมลทินของใจ๋ เป๋นข้าศึกของใจ๋ เป๋นศัตรูของใจ๋ เป๋นตั๋วกิเลสตี้คอยประหารใจ๋ และท่านจัดว่าเป๋นไฟก๋องนึ่ง เรียกว่าโมหัคคิ ไฟคือโมหะ มานะก็คือถือตั๋ว ได้แก่ความเชื่อว่าตั๋วเป๋นคนดี เป๋นคนสำคัญอย่างนั้นอย่างนี้ มีความกระหยิ่มหยิ่งเหิม ลำพองอยู่ในใจ๋ กิเลสตั๋วนี้เป๋นเหตุหื้อดูถูกคนอื่นว่าสู้ตั๋วบ่ได้ ทำหื้อคนอื่นเกลียดชังต๋น เป๋นก๋านตัดทางสมาคมกับคนผู้อื่นทั่วไป ตัดทอนความเจริญของตนเองทุกทาง อิจฉา ความริษยา ได้แก่ความตี้บ่อยากหื้อคนอื่นได้ดี เป๋นเหตุหื้อคนอื่นได้ดีทนอยู่บ่ได้ มีใจ๋ดิ้นรนกระวนกระวาย หาจ้องทางตัดทอนความดีความเจริญของเปิ้น เพราะกั๋วเขาจะดีเกินหน้าตั๋วไป ทั้งตนเองก็บ่ได้ดี บ่มีความสุขความเจริญเพิ่มขึ้น เพราะมัวแต่อลวน สาละวนกึ๊ดตัดทอนความเจื้อความดีของคนอื่นอยู่ จึงบ่มีช่องตี้จะทำคุณงามความดีแก่ตนเอง เป๋นต้น มัจฉริยะ ความตระหนี่ ได้แก่ความเหนียวแน่น เสียดายทรัพย์สมบัติ บ่อยากจะหื้อปันเจือจานคนอื่น ส่วนตนกึ๊ดอยากจะได้ของคนอื่นฝ่ายเดียว หันแก่ประโยชน์ตนเอง บ่คำนึงเถิงประโยชน์ของผู้อื่น จะได้หรือเสียก็จ้าง ความตระหนี่นี้หื้อโต้ษ ทำหื้อผู้คับแค้นหาพวกพ้อง เปื้อนฝูงได้ยาก มีภัยคบอยากสมาคมตวย กิเลสเหล่านี้เป๋นสิ่งชั่วช้าลามก เข้าจับ เข้าเกาะจิต ย่อมทำหื้อจิตใจ๋เศร้าหมองขุ่นมัว เหมือนเขม่าอันจับผ้าตี้ขาวเป๋นมลทิน ท่านสาธุชนสนใจ๋ในก๋านฟังธรรมเพื่อบริจาคทำบุญ พึงนึกน้อมระลึกเถิงหัวข้อธรรมตี้ว่า ให้เพื่อได้ ให้เพื่อให้หมดนะ ให้เพื่อให้ได้ ให้เพื่อให้หมด และพึงพินิจพิจารณาเลือกปฏิบัติหื้อเหมาะสม พอสมควรแก่พระอุปนิสัย และความสามารถของตน ย่อมจะหื้อเกิดสุขสิริสวัสดิ์พิพัฒนมงคล เจริญรุ่งเรืองในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และจะเถิงความสิ้นตุ๊กข์ในตี้ทุกสถานตี้ได้กล่าวมานี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เมื่อค่ำยามแลงของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท จ๋ำจะต้องนำรายก๋านออกก่อนเวลาสัก 20 กว่านาที เพราะว่าจะได้ไปเตสน์ไปเตสนาธรรม งานทำบุญบำเพ็ญกุศลศพคืนสุดท้ายของป้อ ปัญญา คำแสน อายุ 76 ปี๋ บ้านบ่อหิน ต๋ำบลมะกอก อำเภอป่าซาง ซึ่งเป๋นคุรุอุปัฏฐากศรัทธาวัดจ๊างก๊ำ ได้เถิงแก่กรรมลงเมื่อตะวา ลูกเต้าเหล่าหลานก็ดาวันนี้ ฌาปนกิจศพในวันพูกนี้ ก่อนนำรายการจากท่านไปก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์ ข่าวสารงานบุญของวัดจ๊างก๊ำ จะมีงานทำบุญสรงน้ำพระธาตุเจดีย์อัฐิบูรพาจารย์ ในวันพุธตี้ 8 เดือนมิถุนายนเนาะ พุธตี้ 8 เดือนมิถุนายน ญาติโยมท่านใดเกยโอนธนาคาร เกยโอนปัจจัยไปตี้ธนาคารกรุงไทย กองทุนข้าวล้นบาตร หยาดพระธรรมนำชีวิต บัดนี้ธนาคารกรุงไทยสาขาแม่ทา เปิ้นจะยุบสาขา เอามาตี้ในเมืองละปูน ก็จ๋ำเป๋นจะต้อง ถ้าจะโอนก็โอนมาร่วมทำบุญตี้ธนาคารกรุงไทย สาขาโลตัสป่าซางเนาะ สาขาโลตัสป่าซาง หมายเลขบัญชีก็ 7980021894 เนาะ 7980021894 ร่วมทำบุญก้าน้ำก้าไฟ อันนี้ย้ายธนาคารจากแม่ทามาตี้โลตัสป่าซาง ทั้งนี้ทั้งนั้นก็ธนาคารปุ้นเปิ้นจะยุบสาขา เศรษฐกิจถ้าจะบ่ปอดีเปิ้นจะยุบ แล้วก็วันตี้ 8 มิถุนาเป๋นวันพุธ วัดจ๊างก๊ำจะสรงน้ำอัฐิบูรพาจารย์ และพระธาตุเจดีย์อัฐิบูรพาจารย์ของวัดจ๊างก๊ำ ทั้งนี้ทั้งนั้นก็นิมนต์ตุ๊เจ้าจ๋ำนวน 15 รูป ก็สังฆทานจ๋ำนวน 15 ชุด 15 ชุด ชุดละ 500 บาทเนาะ 15 ชุด ชุดละ 500 บาท ก็น้อมเอิ้นเจริญปอนได้ ต๋ามตี้ท่านตังหลายมีความพร้อมในก๋านเป๋นเจ้าภาพ 500 บาทนี่เป๋นชุดปิ่นโตเนาะ เป๋นชุดปิ่นโตอาหาร 15 เถา พร้อมทั้งอาหารก็ชุดละ 500 เป๋นกับข้าวกับป๋า ถวายพระเจ้าพระสงฆ์ตี้เปิ้นมาเป๋นพระสงฆ์พิธี และก็ขันข้าวจ๋ำนวน 109 ขัน ขันข้าวจ๋ำนวน 109 ขัน ขันละ 50 บาท ตานหาป้อหาแม่หาปี้หาน้องเนาะ เดือน 9 เหนือออก 9 ค่ำ เป๋นวันพุธตี้ 8 เดือนมิถุนา วันตี้ 30 พฤษภาก็จะไปอัญเจิญน้ำพระพุทธ น้ำติ๊บจากดอยขะม้อเนาะ ตี 3 ตี 4 ก็จะไปฮับน้ำตี้บนดอยขะม้อ มาทำพิธีอบรมสมโภช เจ๊าวันตี้ 8 มิถุนาก็จะมีก๋านจ๋ำเริญพระพุทธมนต์ อบรมสมโภชน้ำ แล้วก็หดน้ำธาตุอัฐิบูรพาจารย์เป๋นลำดับไป ญาติโยมมีโอกาสก็ร่วมด้วยช่วยกั๋นเนาะ ต๋ามเจตนาของท่าน วันพูกนี้ก็ฟังตี้คลื่น 96 บ่าย 2 เถิงบ่าย 3 แถมวาระนึ่ง วันนี้ก็คงจะสมสมัยได้เวลาเนาะ ขอนำรายก๋านจากท่านไปก่อน ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนคันไกลไกลที่อยู่ เถิงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจภะกะสะปัทมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคะลังโลเก ยาเฉไฉนิคาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล เถิงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ค่ำแลงของวันนี้ ออกก่อนรายก๋าน ต้องสุมาอภัยญาติโยมไว้ ณ ที่นี้ ปะกั๋นใหม่วันต่อๆ ไปเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน